ছাগল ইগুন, বুঝছো নি কিতা কইছি? অয়। গরু ছাগল ইগুন, ইগুনতরেও কুনু কিছু করতাম পারাম না। আর হে তো আমার লগে এত কেউরি করে, ইটা তো হাছন চাচারে কইবার মতনও না। অখন কেমনে কিতা করি ভাই, একটা যুক্তি দেও। ইয়ো কিতা, অউ যে ড্রাইভার ওগুর মাত মাতিছিলাম, হ্যাঁ। এগুর বাড়িত ফলো রাখরায় নি? ফলো তো আর আছে ওখানে রে ভাই, কুনু সমস্যা নেই। ইতা তো অখন অউ যে কইলাম না নি কতদিন তুমারে, ইতার চরিত্র বেশ সুবিধা না, ড্রাইভার অকল তো। আর এর মাঝে ইগু একটু ডাট, তুমি তো দেখো না অকলতা, আমি সব খিয়াল করি। অখন কই ইগু বলির যুগর। হাছা নি? অয়, অয়, কলির যুগ গেছে গি। আসলে রে ভাই, সত্য কথা বলতে তার গেছে কুনু মুরাদ পাইয়ার না আমি। অউ যে টিপ দিবো, বুঝছো নি কিতা কইছি? টিপ মারিয়া আইয়াও টেকা নাই, টিপ মারিয়া আইয়াও টেকা নাই। টেকা যে কিতা কর, আমি তো কিচ্ছু কই না তারে। বা তার বাপে কত বিচার, আমি তা কিচ্ছু কানো জাগা দেই না। অখন কিতা করতাম পারি কও চাই? অখন কিতা কইতাম রে ভাই, আমি তো তুমারে বারবারও পরামর্শ দেই নিজর ভাই হিসাবে, আমি কিন্তু তুমারে অন্তর থাকি মায়া করি। খালি তুমারে না, আমি আশপাশর যত মানুষ আছে, আমি সবরে অন্তর থাকি মায়া করি। আমি দেখছি ই ফুয়ারে তার বাপে কন্ট্রোল করতে পারতো না, কারণ ই ফুয়ার বউত নেচার খারাপ আছে। ইটা তো তুমাতানর গেছে প্রকাশ অইতো না, আমি দেখিয়ার। এরদায় আমি বারবার সতর্ক করিয়ার যে দেখিও, খুব খিয়ালে, খুব খিয়ালে। হ্যাঁ, কলির যুগ কই না নি, কলির যুগ গেছে গিয়া, অখন বলির যুগ আইছে, ইগিয়ে তুমারে যেখান করে করিয়া ছাড়বো যে বাট। কুনু বাটে তো মনো করো তারে আমি কুনু কিছু ধরতাম পাররাম না। আমি যুদি একটা কিচ্ছুর মাঝে ধরতাম পারতাম, তে না ঠিক আছিল। তার চালচলনও আমার গেছে লাগের কিরকম কিরকম। বলির যুগর মানুষ কইছো ঠিক আছে, তুমি যে কথাগুলো কইছো ইটা 100% রাইট। আসল কথা অইলো হাছন চাচা, কিতা জানো নি? ভাইয়ে মানুষ চিনি না, মানুষ না চিনিয়া মানষর লগে কারবার করি। আর যুদি ভাইয়ে মানুষ চিনতাম, বিল্ডিং থাকলো নে বাড়ির 10 তালা, মানুষ চিনি না, ইটা আমার একটা বদ অভ্যাস, হাছা কথা যেখান। কেউ যুদি কুনু দুষ করে, আইয়া যুদি কয়, "ভাইসাব, আমি সরি আছি", আমি ইটা মুছিলাই। অখন কিতা করতাম পারি কও ভাই? কিতা আর করতায়? অউ তো একটু বুঝি শুনি চলতায়, সবসময় খিয়াল নজর রাখতায়, কারণ ইতা বিশ্বাস নাই। আপনার উপরেও আপনার চিন্তা ভাবনা ছাড়িয়া দিলাইছি। খিয়াল নজর রাখিও, হেষে কইতায় পারো, হাছন চাচায় জানছিল, কিবা হুনছিল, কইলো না। আমি তো বারবারও কইয়ার, অখন তুমার বাবে তুমার আল্লাহ, তুমি তুমার বুঝো আর চলো। পড়ছি রে ভাই বড় বিপদো, বুঝছো নি কিতা কইছি? তুমার গেছ থাকি যে সহযোগিতা পাইরাম, ইরকম যুদি আমার লগর ইগুন্তর গেছ থাকি সহযোগিতা পাইতাম, বুঝছো নি? বাড়ির আশপাশে আছইন না নি কতগু? অয়, অয়। ইগুন্তর গেছ থাকি সহযোগিতা পাইলে তো আলহামদুলিল্লাহ ভালো আছি। আমি তো অখন মনো করো অউ যে গরু কতটা, ছাগল কতটা, কবুতর কতটা, এই তিন দাগে তিন বাইচ্চা রাখলাম। তিন গুরে রাখছি, হিন্দি ভাই তিন গুর জ্বালা, মনো করো, আব্বায়ও খালি ইতারে লইয়া কুনু শান্তি পাইরা না, খালি এগুর পরে আরেগু পাল্টাইতাম। এ একটা বেজালর মধ্যে আছে, কিতা তুমারে কইবার মতনই না। এরপরে হে করে সমস্যা, গাড়ি দোকানর মাঝে এখান দিলাম তারে, তার ফ্রেন্ড আরোগুরে নিয়া দিলো, বুঝছো নি কিতা কইছি? ই গাড়ির তুমি যুদি দেখো হাছন চাচা, অবস্থা একেবারেই নাই, অবস্থা একেবারেই নাই। এরপরে দেখো, মাসের টেকা মাসে দিলাই, সাপ্তার টেকা সাপ্তায় দিলাই, এরপরে খালি কয় তুমার গেছে কত টিপর টেকা রইছে। তুই যুদি আমার গেছে বান্দা থাকস, তে টিপর টেকা আবার কয় কেনে? আস্তা মূলে তার মাথার ব্রেইন নষ্ট অইগেছে। অখন যেছা লাখান অউক, একটা কিছু করতে অইবো। ভাইর লগে খালি থাকিও, বুঝছো নি কিতা কইছি? আছি, আলহামদুলিল্লাহ। ফোন টোন দিলে পরে সহযোগিতা কইরো রে বাবা, কিতা করমু, আমিও বিপদো পড়ি গেছি সয় সম্পত্তি লইয়া। মেঘ বাদলে দিন তুমি কিতা উবা করতায় বলছাই? ও, আখলুস মিয়া বাড়িত নি রে বউ? কে রে বউ? ও, আও রে ভাই, দেখিয়া যাও কে। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম, ভালা আছো নি তুমি? জি, জি, ভালা আছি। আপনে ভালা নি? ওরে ভাই, ভালা আছি। হুনলাম গরু বিলে দুইটা বেচিলিতা। জি, বেচিলিতাম। হঠাৎই গরু বেচিলিতা রে ভাই, বুঝলাম না, খবর পাইয়াউ আইলাম। তো চাইরাম আর কি, আমার ইয়ে কইছে অবশ্য, ড্রাইভার ওগে কইছে যে মোটামুটি সুন্দর আছে, সাইজর আছে। জি। তো হঠাৎ কিওর লাগি বেচিলিতায়? ভাইসাব, কলির যুগ গিয়া বলির যুগ আইছে। সাইডে চুর চুরটা পড়ি গেছইন। কুনু সময় জবো করিলিবা ঘরো হামাইয়া, বিশ্বাস নাই। ঠিকউ কইছো রে ভাই, কলির যুগ গিয়া অখন খুব বলির যুগ। বালা আফতা, বুঝছো নি কিতা কইছি? আর তুমি যেখান কইছো যেটার লাগি তুমি ডরাইরায়, আমার গেছে ওরকমউ লাগের, কারণ তুমার আশেপাশে আমি দেখলাম তো ওইদিন খুব কার লগে তর্কাতর্কি লাগছিলায়। জি। অখন খুব ইতা ছাড়ানিও বালা, আমি যেখান মনে অর পয়সার মান। আচ্ছা তে, ও, দেখিয়া তো বাক্কা সুন্দরও লাগে, জি। দেখো এটা ঠিক আছে কিনা। আচ্ছা তে রে ভাই, তুমি কত বেচতায়? ভাইসাব, দুইটা তো 65 দাম অই গেছে। 65 দাম অই গেছে। অখন কিতা কইতাম রে ভাই, ঠিক আছে, তুমার দুইটা অবশ্য সুন্দর আছে, কিন্তু ভাই অত টেকা দিতাম পারতাম না, বুঝছো নি কিতা কইছি? অত টেকা দিতাম পারতাম না, আমি খবর পাইছি আরো, তুমার দাম অইছে, কিন্তু 65 দাম অইছে, ইখান কিন্তু ভাই খবর পাইছি না। ভাইসাব, 65 আমার দাম অইছে, বুঝছইন নি? 70 পাইলে আমি দিলাইমু। এক কাম করিও তুমি, আমি বাড়িত যাই, বাড়িত যাওয়ার পরে আব্বার লগে আম্মার লগে বুঝিয়া তুমারে আমি জানাইমুনে। কারণ অইলো, মা আর বাপ ছাড়া তো দুনিয়াত চলা যায় না, তারার ভালোবাসা ছাড়া কুনু সময় চলা সম্ভব নায়, বুঝছো নি কিতা কইছি? তো তারার লগে আমি বিষয়টা শেয়ার করি, আর শেয়ার করিয়া যেছালাখান অউক আমি তুমারে জানাইমুনে। আর হে যুদি আয়, তার গেছে টেকা উকা দিয়া দিমু, তারার হুকুম অনুযায়ী, মা বাপর হুকুম অনুযায়ী তুমি তারার গেছে দিয়া দিলাইও, আমি তারার লগে বিষয়টা মাতি। তে ভালা থাকিও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এ বেটা, মোবাইল বার করিয়া দুইটা ছবি লও, মোবাইল বার কর, মোবাইল বার করিয়া দুইটা ছবি লও, তারারে নিয়া দেখাইমু। আচ্ছা রে ভাই, তে ভালা থাকিও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমি কিচ্ছু বুঝছি না অখান, যে আমি যদি তোরে কইলাম যে তুই তাড়াতাড়ি আইবার কথা, তে তুই তাড়াতাড়ি আস না কেনে? তুই আমার লগে মিছা কথা মাতরে কেনে? 1 ঘন্টা ধরি তোরে ফোন মারিয়ার। ইখান তো আগে কইতে না নি যে তুই কুন জাগাত আছস? তুই নু কইলে আমরা বাড়ির তলে, তে এখন মিথ্যা কথা কইলে কেনে? আমি কিচ্ছু বুঝছি না রে বাবা, আমি কিচ্ছু বুঝছি না। যারা গাড়ি চালায়, তারা কিতা মিথ্যা কথা কওয়া লাগবো, ইলা কুনু কথা আছে? আর তুই তো কুনু সময় আমার লগে ইতা করস না রে, আমি তো কিচ্ছু বুঝলাম না। ওবা, ইতা কিছু শেপ বেশে মানষর বুঝন লাগবো, খালি রাগ অইলে অইবো কেমনে? এই, তুই কিতা আমারে শেপ আর বেশে বুঝাস নি? তোরে কুন সময় কুন সুযোগ দিছি না আমি, কুন সময় তোরে কুন সুযোগ দিছি না? এইরকম যদি অইতো, তা অইলে আমি তোরে কিতা কইছলাম? আমি তোরে কইছলাম, আমার ফ্রেন্ড একটা সিলেট যেছালাখান অউক হসপিটাল গিয়া ভর্তি অইছে, আমি তোরে যাইতাম, আমার জরুরি কাম দেখাইলাম তোরে। জরুরি কাম দেখানির পরে তুই আমারে 1 ঘন্টা ওয়েট করাইয়া রাখলে, তাও এই বৃষ্টির মাঝে রাস্তাঘাট কাদা। তুই কইলে আমরা বাড়ির সামনে, তুই অখন কইরে অখানো। আমি ইতা কিচ্ছু বুঝলাম না। রাস্তা ভালা নায়, গাড়ি থুই আইছি নু বা। অখন মানষর সায় সমস্যা তো বুঝা লাগবো। সায় সমস্যা তে তুই আমারে ফোন ধরিয়া কইবে না? ফোন ধরিয়া কইতাম যে আমি তো সুযোগটা পাইতাছি না, সুযোগটা পাওয়া লাগবো নি? আশ্চর্য ব্যাপার, তুই তো আমার টেলিফোনটা ধরবে। এই, আমি কিতা তোর গেছে কুনু টেকা পাইনি? অত গরম অইয়া মাইতো না, চাক্কা পড়ছে গাতো, চাক্কা তুলতাম না ফোন ধরতাম আমি? ই যেং যে তুমি দেখারায় আমারে, আগের 300 টেকা রইছে পুরান টিপের টেকা, ই টেকা দিছো নি আমারে? কিতা কইলে? 300 টেকা? অউ 300 টেকার লাগি আমি ইকরামুদ্দিন কিতা আটক নি? তুই কিতা অখান মনে কররে নি? এই, ইকরামুদ্দিনের মাথা যাইবোগি কিন্তু কথা ঠিক থাকবো। আমি তোরে ফুল টেকা দিছি, দিয়া কইছি আমার গেছে টেকা বাংলা নাই, তুই 300 টেকা নিবে। আর অউ টেকার কুটা কিতা তুই অখন আমারে দিলাইলে নি? ইটা কুন মুনাসিবে দিলে বে? হাছন রাজায় আমারে হেদিন ঠিক কইছিল যে তোরার মতো ড্রাইভার যেতা আছে, তোরার মতো ফুয়াইন যেতা আছে, ইতা অইলো বলির যুগের ফুয়াইন। কুন সময় তুমারে কুন বিপদো ফালাইবো আর কুন সময় কুন কথা কইবো, হাছন রাজায় ঠিক চিনছিল তোরে, কিন্তু আমি ইকরামুদ্দিনে তোরে চিনতাম পারছি না। আমার কিতা অভ্যাস তুই জানোস? আমার অভ্যাসটা অইছে আমি মানুষ চিনতাম পারি না। আর মানুষ না চিনার কারণে আমি ইকরামুদ্দিনের আজকে এই গতি। জাগায় জাগায়, জাগায় জাগায় আমি আঘাত পাই। আর শেষিমেশি 10 বছরের সম্পর্ক তোর লগে আমি ইকরামুদ্দিন আজকে বিচ্ছিন্ন করমু। তুই আমারে 300 টেকার বাহানা দেখাস, নায় নি? তোর যে মূলর মাঝে দোষ আছে, তুই আইতে পারছস না সময় মতো, তুই হিখান কস না। আমার গেছে 300 টেকা পাইলি, ওটা তোর বড় অই গেছে গি? দেও, আমার 300 টেকা দেও, তুমার চাকরি করতে আমি রাজি নায়। দিরাম তোর টেকা। অনে আরো 10 টেকা বলন আছে, 310 টেকা দিলাম। খবরদার কইলাম, যদি কুনুদিন আমার চউখর সামনে পড়স, আচ্ছা, তুমি আমার যাও। খবরদার কইলাম, কুনুদিন। চিন্তা করলায় নি? অউ 300 টেকার কারণে, আর আমি একটু রাগ করছিলাম করি আমার লগে গিয়া ওরকম ফেফড়ি দিল। আর অউ 300 টেকার কারণে তুমি মানুষ কইতায় কারে তুমি? এ কপাল পুড়া, এবার কই যাস ও ভাই, হুনি যা। কাইল আমার মইর বাড়ি যাইতাম আছিল, একটা টিপ লইয়া যাইতে পারবে নি? কে বেটা? কপাল পুড়া কইলে কেনে বে? কপাল পুড়া কইছি তো, টিপ দিতে পারবে নি অখান মাত। অয় রে বা, তুই ঠিকই কইছস, আমার কপাল পুড়াই, আমার তো চাকরি গেছে গি, তোরে টিপ দিমু কিলা? জেং দেখাও কেনে মেন, চাকরি গেল কিরকম? জেং দেখাইতাম কেনে বেটা? তে কিলা গেল চাকরি? দেখিয়া তো বুঝা যার আমল খাসলত বালা নায়। আর কইস না, ওই ইকরাম বেটায় কয় আমি বুলে বলির যুগের মানুষ, বলি দেওয়া শুরু করছি বেটারে। 300 টেকা পাইতাম, আমার টিপের টেকা বেটা। বলির যুগর মানুষ তো কইছে ঠিকউ আছে। 300 টেকার লাগি তুই আরক বেটার গলাত ছুরি ধরিলে আর চাকরি গেলোগি নি? ধুর বেটা, আর পুরা গাত লবণ দিস না, এমনে জ্বালায় জ্বলতে জ্বলতে শেষ। চাকরি যখন গেছে গিয়া, এক কাম কর, আয় আমার লগে কুদাল মারাইয়া। অয়, অনো তুমার লগে কুদাল মারমু নে আমি? আমার চাকরি কিতা অভাব আছে না তা? একটা গেছে, আরো কত চাকরি আছে। কাম করো তুমি, তুমি অনো তো কুদাল মারো। ও বাবা, বালা কথা কইলাম, তুমি বুঝতায় না, ইটা হাউদর দুনা আর খেতর কুনা। 300 টেকার লাগি আরক বেটার গলাবায় ছুরি ধরি দিছো। ঠিকউ তো তুমারে কইছে বলির যুগর মানুষ। বালার মাঝে বালাই নাই। হ্যালো, ওয়ালাইকুম আসসালাম। কিতা বা ভাই? জি অয়, জি অয়, জি অয়। আমার দ্বারা সম্ভব নায় ভাইসাব, বুঝছইন নি কিতা কইছি? কারণ আপনার ফুয়ায় যে ব্যবহার করিয়া গেছে আজকে, না, আমি কই, আমি কই, হুনউক্কা, আমি কই, আগে আমার কথা আগে সমঝিয়া লউক্কা, হ্যাঁ? আপনে ইখান জানইন বালা রকম, ইকরামুদ্দিনর মাথা যাইবোগি, কিন্তু কথা জাগাত থাকবো, কুনু কথাত বেশ কম নাই। আপনার ফুয়া, আচ্ছা, ইস রে বাবা, আমারে আগে মাততে দেও। আপনে কউক্কা যে কুন সময় কুন দরকারি জিনিসপত্র আপনার ফুয়ারে আমি দিছি না, কুন সময় কুন জিনিসপত্র আমার গেছ থাকি নিছে না, কিন্তু আমি, জি, জি অয়, জি অয়, আমি যাইতাম মেডিকেল, আমার এক বন্ধু, হে বার থাকি আইছে। আপনে, জি অয়, জি অয়, জি, আপনে বুঝতা পারছইন না আজমিরিগঞ্জ কুন জাগা? হে হখান থাকি আইছে সিলেট, আর আমি যুদি অনো নবীগঞ্জ থাকি আমি যাই না, তে সমস্যা না নি? আমি ফুয়ারে ফোন করিয়া কইলাম যে, "চালাকান তুমি গাড়ি লইয়া, জি অয়, জি অয়, জি অয়, গাড়ি লইয়া আও, তুমি বাড়িত আও।" হ্যাঁ? অয়, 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 ই কিতা কইলায়? হ্যাঁ? ই কিতা কও? কথা তো অখানো, অউ জাগাত তো কথা। আমারে কয় কিতা, 300 টেকা গত টিপো রইলো, 300 টেকা, ইগুন তুমি দিলায় না কেনে? ইটা কুনু কথা কইলো নি? ইটা সম্ভব নায় ভাইসাব, বুঝছইন নি কিতা কইছি? আর নয় আপনে একবার আইয়া আমার লগে দেখা করউক্কা। কদিন আগে আমার হাসন রাজা আমার গেছে কইয়া গেছে, আমার হাসন রাজা আমার গেছে কইয়া গেছে, "ভাইসাব, কলির যুগ বাদ দি এখন আইছে বলির যুগ, বলি দিলায় মানষে। আপনার নিজর অগুরে পাল্টাও আগে, অগুরে পাল্টাও। ড্রাইভার অগু চেঞ্জ করো, নাইলে কুন সময় কুন বলি দিলাইবো।" হ্যাঁ, আমি বুঝতাম পারছি না রে ভাই, আমি বুঝতাম পারছি না। তে ঠিক আছে, তুমি একবার, আমি তো গেছি না আজকু, আমার বন্ধুরে ফোন করিয়া কইছে কালকে, যেছা লাখান অউক কালকে আমি আইরাম, তুমি আজকে সন্ধ্যার পরে যেছা লাখান অউক আইও। আচ্ছা ভাইসাব, তে আমি রাখি দিরাম অখন। ওয়ালাইকুম সালাম। কিতা বা হাসান রাজা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনারে আমি ফোন দিতে দিতে হেরান, আপনারে খালি ওয়েটিংও পাইরাম। অয় রে ভাই, ফোনো আছলাম আমি, ওয়েটিংও পাইছো আমারে। অউ সামাদর বাপকে ফোন দিছি, হে গেছে গি তো। বেটার ফুয়াক যাওয়ায়, অউ বেটার গিয়া এখন খুব ঘুম ভাঙছে। তুমি কইছলায় না আমারে যে বুলে ইতা অইলো বলির যুগর মানুষ ভাইসাব, কুন সময় কুন কাম করবো, চেঞ্জ করো, পাল্টাও। আমি আসলে তুমার মাত না হুনিয়া আমি ভুলও করছি। আমার বন্ধু একটা আইয়া হসপিটাল ভর্তি অইছে, হউ আজমিরিগঞ্জ থাকি, বুঝছো নি? তারে দেখাত যাইতাম, তারে কইছি তুই আইস। একটু ফিনির ফিনির মেঘ দিছে, রাস্তাঘাট তো যেরকম অইবো, গাঁও গ্রামর রাস্তায় তো বেশ কম অইবো না নি? কিন্তু হে কি কাণ্ড কইরা গেছে হাসান রাজা, তুমারে মুখ দি কইবার মতনই নায়। ইতা শরম থাকি মরণ বালা, বুঝছো নি কিতা কইছি? আমি বিশ্বাসও করতাম পারি না, আমি বিশ্বাসও করতাম পারি না যে সামাদে আমার লগে ই ঘটনা করবো। আইজ 10 বছর ধরি আমার টিপটাপ, আমি তারে আপন ভাতিজার মতন আমি দেখরাম। ভাইসাব, আপনারে তো বা আমি বারবারও কইছলাম, কত দিন কইলাম, এখন বলির যুগর মানুষ, ইতারে তুমি বুঝতেও পারতায় নায়, বুঝাইয়াও পারতায় নায়, কইলজা খুলিয়া খাওয়াইলেও চিনা যাইতো নায় ভাইসাব, অলা অবস্থা। অখন বলির যুগ, আগে আছিল না নি কলির যুগ? কলির যুগ গিয়া আমি কইরাম অখন বলির যুগ রে ভাই। এই বলির যুগর মানুষরে চিনা বড় দায়। আপনার লগে আটিবো আটিবো, গাতর কান্দাত যুদি দেখে তুমি পড়ছো না, ফালাইয়া যাইবো গি, তবু তুমারে ফিরিয়া চাইতো নায়। অলা অইলো গি অখন মানুষ স্বার্থপর। বলির যুগ কই আমি, বলির যুগ। তুমি একবারে হাছা কথা কইছো হাসান রাজা, বুঝছো নি কিতা কইছি? আও, বও আইয়া, অউ চেয়ার আনো, বও আইয়া আনো। কইতা যে, অয়, বও। তুমি যাইতা আছলায় কই? না, যাইতাম আছলাম একটু বাজারে দিয়া, আর আপনারে ফোন দিতে দিতে ফোন খালি ওয়েটিংও পাইয়ার। কইলাম তে আপনার লগে দেখা করিয়া যাই। লাগি গেলাম না, ও মাতো আমি, ও মাতো তো লাগি গেলাম, যার কারণে তুমি আমারে, আচ্ছা যাই হোক, আইছো ভালা অইছে। কারণ অইলো, যে কথা কইছো ভাইরে, ভাই খুশি অই গেছি, আর আমার ব্রেইন পরিষ্কার অই গেছে, আমার একটা শিক্ষা অই গেছে ইখানো, বুঝছো নি? কিতা কইছে? হেমদি দেখো ডাক্তারের ঘটনা, হেমদি দেখো আমার এই ড্রাইভার বেটার ঘটনা। ডাক্তারও? ডাক্তার হউ যে আমার সবদুল যে ভুল চিকিৎসা দিয়া মারিলাইলো। আপনে গেলা, আমি তো জানি না, আর কিতা চিকিৎসা কিতা কইলো ডাক্তারর ভিতরে, আমি তো আর খবর লইতাম পারলাম না। তুমি হুনছো না? জি না। ই কিতা কও? সবদুল? সবদুলরে তো ভুল চিকিৎসা দিয়া মারিলিছে। ইখান কইতা পারো না নি? ইয়াল্লা, ইয়াল্লা, ই কিতা কও বা? ইয়াল্লা, সারা পেপার পত্রিকাত উঠলো বা। হি অইলো আমার আরেক শিক্ষা। বুঝছো না, ডাক্তারে যে যাইতে, আমার ডাক্তারর গেছে যদি তুমি ইয়ে করতায়, সঠিক ডাক্তার যদি না থাকে, তে ই ডাক্তারো তো যাওয়া ঠিক অইতো নায়। আগে তুমি বুঝতে অইবো বিভিন্ন জাগার মাঝে কত জাতর এমবিবিএস, এমবিপিএস, আরো কিতা কিতি লাগায় রে ভাই, বুঝছো নি কিতা কইছি? লাগাইয়া এখন কু মনো করো আমরার মতো মানুষ, যারা আম পাবলিক আছে, আমরার মতো মানুষ ইখানো যায়, গিয়া যাচাই না করিয়া ভুল চিকিৎসার কারণে আমার চাচার ঘরর ভাই তো মারা গেল। ওই ভাই, আইজকাইলকুর ডাক্তারও অউক আর যেছাতাতো যাওয়া অউক, বিশেষ করি আমরা ডাক্তারও গেলে যাচাই করিয়া যাওয়া লাগে। আর যাচাই কিতা করতাম, আমরা আম পাবলিক মানুষ অকলে যাচাই তো আর কিতাও করমু তারারে। তারার একো সাইনবোর্ডো এমবিবিএস, টিসিবি, কিতা কিতি এক লম্বা লেকচার। আমরা তো মনো করি বউত বড় ডাক্তার, আসলে বাদে দেখা যায় ভুয়া ডাক্তার। অউ হেদিন দেখলাম অনো ফেসবুকো ভুয়া ডাক্তার দুই তিনগু ধরিলিছে। আর ইতা কত বড় বড় নামকরা ডাক্তার মনো করতাম, অখন দেখি ইগুন কুন্তাও নায়। ইতা ধরিয়া ফেসবুকো কও আর পত্রিকাত কও, ধরিয়া তো দিন দিন আরো আমার গেছে যেমন লাগে তারার এই ইয়েটা বাড়ে, বুঝছো নি কিতা কইছি? ইতা কুনু কিছু অয় না রে ভাই। যাই হোক, সপ্তার শেষেও তখন যেখান অই গেছে গি তো অইবার, তো কিচ্ছু করার মতনই নাই। আমার ভাইরে তো আর আমি ফিরিয়া পাইতাম না, আমরা তো আর ফিরিয়া পাইতাম না ভাই। না ভাই, চিন্তা করিও না। অতার লাগি কষ্ট লাগে রে ভাই। কারে তুমি বিশ্বাস করতায়? কার ধারো তুমি যাইতায়? যার ধারো যাইবায়, আপন লাখান ফুস করিয়া চবল মার দিবো, বুঝছো নি? এই দেখো হারামজাদা কিতা করিয়া গেছে। আমার বন্ধু কয় আজমেরি গুন, কয় বানিয়াচং, আইয়া ফোন দিছে যাইবার কথা। এখন তুমি কও চাই, ই মেঘলা দিনর মাঝে আমি গাড়ি লইতাম কই আর যাইতাম কিভাবে? আমি তার বাপরে ফোন দিছি, আমি তার বাপরে কইয়া দিছি, আমার দ্বারায় সম্ভব নায়। আমি প্রয়োজন পড়ে আমি শত্রুর লগে গিয়া চলমু। কিন্তু কয় না যে সেমা ইমানদার থাকি খারাপ ইমান বালা, হয়, হয়। একটা শব্দ আছে না, ইটা অইলো সেমা ইমানদার। এই সেমা ইমানদার অকলর লগে কুনু সময় চলতে নাই, চললেই কিন্তু বেজাল। অউ যে কইয়া গেলায়, গাতো যদি তুমি পড়ো না, ধাক্কা মারবো, ধাক্কা মাইরা ফালাইয়া কইবো দেখি পড়ছে কিনা, বুঝছো নি? তুমি কার ধারো যাইতায়? অতএব আমি মনে করি তুমার কথায় রে ভাই আমি শিক্ষা পাইছি, তুমার কথায় আমি ইকরামউদ্দিন অন্তত শিক্ষা পাইছি যে এখনকু বর্তমানে অইলো বলির যুগের মানুষ, কলির যুগ থাকি। কেউ প্রশ্ন করতে পারে, কইতে পারে বলির যুগ, বলি অইলো একটা। এই যে দেখো, ডাক্তারও গেলায় তুমি, ডাক্তারও গেলায়, যাওয়ার পরে তুমারে কিভাবে বলি দিছে, আর আমার ড্রাইভার কিভাবে আমারে বলি দিয়ে মাত্র 300 টেকার কারণে বলি দিয়া কিভাবে গেল। অতএব তুমি, আমি, আমরা সবাই এগুলা থাকি বাচ্চা থাকতে অইবো। তুমার লাগিও রে ভাই দোয়া করি, আর আমার লাগিও দোয়া করিও, যাতে এই বলির যুগের মানুষর হাত থাকি সবসময় বাচ্চা থাকতাম পারি। অয় ভাই, অখানতা আমার লাগিও দোয়া করিও, আল্লায় বালা মতে চালাইতা, সৎ পথে। তে ভাইসাব যাইগি? ও যাইতায় গি? ও যাইতাম। তে আমিও যাইতাম বাজারো। যাইতা নি? আর বইয়া কিতা করতাম, কমরো ধরি লাইছে বইতে বইতে। তে আর উঠো, যখন কমাইছে, যাইগি, উঠি যাই, চলো। ইয়া আল্লাহ, বিসমিল্লাহির রহমানির রহিম।